2025年8月27號，月亮出來了，太陽還存，月亮還在，人要敬畏你，直到萬代。月亮喺我右手邊，月亮嘅左邊，北斗星出來了，北斗星出來了，喺天上邊。今次係第三次見到北斗星，奇妙。北斗星停住喺月亮嘅左邊，肉眼就睇得好清楚啊！北斗星。奇妙，天係神嘅寶座，神嘅榮耀高高在上，高過諸天。神嘅榮耀在全地之上。